তো ভিউয়ার্স, আমরা আর ওখানো যাই। ওই উচিল্লা। ওমানের মালিক হইলে গিয়া। আমরা আর ওখানো যাই। একই বাজার, মাঝখানো চত্বর। তা খবর ভালা আছো নি? কিছু পরিচয় করে দিবা তোমার ফলোয়ার সম্পর্কে। তা যেও পারো, ও যে লাল নীল সবুজ। Capsicum. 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 কে দায়িত্বে, তুমি নি? ভালা আছো নি? এটা কিলা বিক্রি এখন ক্যাপসিকাম যেটা? কেজি হিসাব। কেজি কত করি? কেজি হলো 420 টাকা। এটা কোন দেশি একটা ক্যাপসিকাম? শিলং। শিলং। ইন্ডিয়ার শিলং। ইন্ডিয়ার শিলং। সুন্দর দেখতে বা। আর ওটা কিতা? এটা হলো মিষ্টি আলু, এটা হলো কাঁচা আম। কাঁচা আম। কাঁচা আম আইছে মার্কেটো। দেখুন, কাঁচা আম দেখলাম। এটা কিলা, কেজি কত? 220 টাকা। 220 টাকা কাঁচা আম কেজি। এটা লম্বা হলো নানি? মিষ্টি আলু। মিষ্টি আলু একটা। কিতা? বিটরুট। বিটরুট। কেজি কত? 220 টাকা। 220 টাকা কেজি। কাঁঠাল কত করি বেচরা? কাঁঠাল 300 বেশি, 350। 300, 350 টাকা, নায়? আর ভুট্টা? ভুট্টা 20 টাকা piece, per piece. Per piece 20 টাকা। এগুলো তো জাম্বুরা নায়নি? জাম্বুরা গুটা কিলা? গোটা 50 টাকা। 50 টাকা গোটা। আরো দেখি। ওটা কিতা? Red cabbage. Red cabbage. Red cabbage. বাঁধাকপি। লালটা, লাল দেখটা। এটা বাংলাদেশি না বারা? শিলং। শিলঙ্গি। এটা কেজি না গোটা? কেজি। কেজি কত? 80 টাকা। তরমুজ গোটা কিলা বা? সাদাটা হইলো গিয়া 80 টাকা। সাদাটা 80, নায় নি? এটা হইলো গিয়া আপনার 200 টাকা, 150 টাকা। 200 টাকা। আর কালাটা হইলো গিয়া 200 টাকা। সাদাটা হইলো গিয়া 80 টাকা। সফরি কেজি 80 টাকা। ওকে, তে ভালা থাকো।